ఒడిశా ట్రైన్ ఇన్సిడెంట్స్ వచ్చి మీకు తెలిసిందే కదా. 3 ట్రైన్లు ఒకటికొకటి ఢీకొని బోల్తా పడడం జరిగింది. సుమారు 288 మంది చనిపోతే సుమారు 800 మంది పైగా గాయాల పాలయ్యారు. దీని గురించి తెలియని వాళ్ళకి చెప్పాలి అంటే ఒడిశాలోని బహానాగా బజార్ స్టేషన్లో ఈ ఒక సిచ్యువేషన్ అనేది జరగడం. ఒక గుడ్స్ ట్రైన్ స్టేషనైజ్డ్ అయి ఉంటే ఇంకా 2 ట్రైన్స్ ఆపోజిట్ వేవ్లో అయితే ఇలా వచ్చాయంట. ఒకటి హౌరా సైడ్ నుంచి వస్తే ఇంకోటి చెన్నై ఎక్స్ప్రెస్ సైడ్ నుంచి. ఇక్కడ తప్పవడదు అనేది ఇంకా తెలియలేదు. బట్ చాలా మంది చెప్పేది ఏంటంటే ఇక్కడ రాంగ్ డైరెక్షన్ ఇవ్వడం వల్ల, అలాగే సిగ్నల్స్ అనేది ఎర్రర్స్ రావడం వల్ల అయితే డ్రైవర్స్ అయితే చెప్పడం జరిగింది. కోరమండల్ ఎక్స్ప్రెస్ నుంచి వచ్చినటువంటి ట్రైన్ పోయి ఒక స్టేషనైజ్డ్ అయి ఉన్నటువంటి గుడ్స్ ట్రైన్ని ఢీ కొట్టింది. అది ఒక థర్డ్ ట్రైన్ ఇక్కడ నుంచి వచ్చింది అనుకుంటున్నారా, అది ఆపోజిట్ వేవ్లో అయితే చెన్నై ఎక్స్ప్రెస్ నుంచి అయితే రావడం జరిగింది. అండ్ వస్తూనే ఒక షాక్ వేవ్స్ ట్రాక్స్ అలాగే సౌండ్ వేవ్స్ ద్వారా ఇది కూడా ఆ చీకట్లో చూసుకోలేక ఢీ కొట్టిన అయితే చాలా మంది అంటున్నారు. సో లిటరలీ ఇది చూసుకుంటే చాలా బాధాకరమైన విషయం. అండ్ ఇలాంటి సిచ్యువేషన్ మళ్ళీ ఎప్పుడు జరగదు అనుకుంటూ ఇట్లా